ހަމައެކަނި މީގަ ހުންނާނީކީ ޕްރޮޑަކްޓްސް އެކަންޏެއް ނޫން. ޕްރޮޑަކްޓްސްގެ އިތުރުން ދެވޭ ހިދުމަތްތައް ވެސް. ދެން ހިދުމަތެއް ޑިސްޕްލޭ ކުރާނެ މި ގޮތްގެން ހުންނާނެ. އެ ގޮތް މި އިވެންޓް އޯގަނައިޒަރުންނަށް މާ ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ. އެބޭފުޅުންގެ އެހީތެރިކަމާއެކު މި ދިވެހިން ދެއްވާ އެއްވެސް ހިދުމަތެއް، ދިވެހިން އުފައްދާ އެއްވެސް އުފެއްދުމެއް، އެ ކޮންމެހެން އެ މީހަކު އެ އުފައްދާ އެއްޗެއް ނޫނީ އެ ބަޔަކު އުފައްދާ އެއްޗެއް ރާއްޖޭގަ އުފައްދާކަށް ވެސް ނުޖެހޭ. ދިވެއްސަކު އޭގަ ޝާމިލްވެގެން ދިވެއްސެއްގެ ބެލެނިވެރިކަމުގެ ދަށުގަ އުފައްދާ އެއްޗެއް އެއީ ރާއްޖޭން ބޭރުގަ އުފައްދާ އެއްޗެއް ކަމަށް ވެސް މި މައުރަޒުގަ ބައިވެރިކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ.